혹시 펜타곤 여원? 라잇? 맞죠? 쌤, 여원님이 아들이에요? 음, 맞아. 내 아들이야. 저랑 꼭 닮은 자랑스러운 아들, 여창구라고 합니다. Why? 왜 나한테 말 안 했어요? 저 펜타곤 찐팬인 거 알면서요. 미안해, 조이. 아니, 아들한테 피해가 갈 수도 있으니까 진짜 친한 사람들 몇 명 빼고는 거의 아무도 몰라. 엄마, 지금 그게 중요한 게 아니잖아. 저쪽이 내 방을 쓰고 있다는 게 중요하지. 아들, 난 휴식 깐지 몰랐지. 아니, 한국 오면 언제든 우리 집에 오면 된다고 내가 항상 얘기했는데, 어떡해. 아니, 너가 집에 안 온 지 한참 됐잖아. 너 어떻게 엄마한테 연락을 한 번을 안 해? 아니, 아무리 그래도 그렇지. 허락도 없이 내 방을 그렇게 막 줘버리면. 여창구. 너 그릇이 이 정도밖에 안 돼? 아무리 엄마가 너한테 허락을 득하지 않고 저희한테 방을 임발부로 시켜줬기로 쓰니 그 정도도 이해 못하는 소인배였어? 함양규 씨 집안에 너 같은 소인배는 없어, 이 사람아. 미역만리 타국에서 열심히 한국어를 정진해서 꿈에 그리던 한국당을 밟은 이 꿈 많은 소녀를 이 엄동서를 밖으로 내출준 셈이야? 아니, 무슨 아빠는 이 한여름에 엄동서를 하는 무슨... 아하, 참네. 엄마의 약속 따위를 안 죽인 없는 그런 부르자구만. 내가, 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 내가 나갈게. 조희가 안방을 써. 어? 내가, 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 내가 나. 까불지 말고 앉아요. 아들. 부탁 좀 할게. 엄마 입장도 있잖아. 언제까지 있을 건데? 딱 열흘, 십일만. 예스. 열흘. 딱 십일만 있을게요. 플리이스. 그냥 이렇게 해줘라. 예쁘잖아. 고맙습니다. 이게 다 뭐야 방 쓰게 해줘서 고마운 마음 표시하는 거죠 나 아침 잘 안 먹어 그래도 만들었잖아요 헤이 편식 노 다 큰 어른이 그냥 처음 먹어요 뭐? 처음 먹어? 너 이 처음 먹어 노 쏘리 그냥 먹어요 이렇게 생겨도 맛은 베리 굿 어쨌든 여기 있는 동안 거슬리게 하지 마 편하게 쉬고 싶어서 집에 온 거니까 있는 듯 없는 듯이네 있는 듯 없는 듯? 인비자브 투명인간처럼 있으라고 야 걱정 마요 나도 엄청 바빠서 집에 많이 안 있어요 듣던 중 반가운 소리 어디 가요? 다 안 먹는데 내 옷 빠지러 어딜 와 어디 가지? 기노? 참 아이웨 이건 또 뭐야? 아이, 아니 그게 야, 이걸 왜 내 옷장에 넣어놔 그럼 꺼내놔요? 아, 맞다 그리고 저건 좀 선 넘은 거 아니야? 뭐가요? 저거 키노님? 우리 키노님이 왜요? 키노가 좋아? 당연하죠 우리 키노님이 제일 멋있는데 키노가 멋있어? Of course 네이버로 말을 할 수도 없고 알았어 잘 됐으면 좋겠네 오케이 와우 왜 저래? 인성 대박 이상해 괜찮아요? 아 괜찮아요? 여헌이 집에서 보자 응, 알았어 자, 감사합니다 오늘 제작 발표회 몇 시라고? 6시요 네가 갈래? 제가요? 왜? 싫어? 아뇨, 좋죠 어이 헤이 헤이 헤이가 아니라 조이 그래, 조이 내가 생각을 좀 해봤는데 뭐 우리 엄마 입장도 있고 하니까 일단은 허락할게 근데 조건이 있어 조건? 그래, Give and Take Give and Take? 뭐 너도 알겠지만 내가 얼굴이 좀 알려져 있어서 밖에 돌아다니기가 불편하거든 그래서요? 바닐라빈 프라푸치노에 쿠핑크림, 캐러멜 시럽 추가 프라푸치노 칩, 코코넛 가루, 코코넛 밀크 0.15 샷, 두유 0.5 샷, 아몬드 밀크 0.3 샷, 얼음 빼고 거품을 많이 넣어 치사해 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 모르겠지? 여원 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 여창국 어디갔어? 어디갔어? 투올로 dumb 치사 이거 마셨지? 어? 그, 그게 너? 아니요 뭐가 아니야 이렇게 증거가 다 있는데 여원아 뭐야? 왜 또 설레는 건데 까만 밤하늘에 너는 내게만 빛나는 그녀처럼 진짜죠? 왜이래 그래도 싫어하고 묻힐 때 언제부터 좋아했어? 네? 언제부터 좋아했냐고 야, 장시완 오, 오 Baby, I love you 사랑한다는 이 말 부끄러워 숨겨